หลายๆ อย่างที่พวกเฮาบ่อยู่กับตัวเองเนาะ อยู่กับผู้อื่น สงสัยในความผิดของคนอื่น สงสัยในความถูกของคนอื่น สงสัยในบุญคนอื่น สงสัยในบาปคนอื่น สงสัยในคำสรรเสริญคนอื่น สงสัยในคำนินทาคนอื่นเด้ สงสัยแบบไหน คำสรรเสริญคนอื่น เห็นเขาย้องกัน อิจฉาเขาเด้ คนมันธรรมดาในเรื่องนี้ เห็นเขาย้องคนนั้นว่าดีจั่งซั้นซี้ บ่ได้ กูอยู่บ่ได้ บ่แม่นดอก นี่ เนี่ย สงสัยแม้กระทั่งคำสรรเสริญของคนอื่น นั่นแหละ พวกนี้แบกรับทุกอย่าง เข้าใจบ่ล่ะ พวกนี้สิแบกรับทุกอย่างเลย เมื่อเอาอย่างหนึ่งก็ได้ทุกอย่าง เมื่อทิ้งอย่างหนึ่งก็ทิ้งทุกอย่าง แต่ว่าล่ะ เป็นซั่น สงสัย แปลกประหลาดอยู่เด้ ย้องคนอื่นบ่ได้เลยเนาะ สิย้องคนอื่นบ่ได้ กูต้องดีกว่า เหนือกว่า เด่นกว่า แต่ว่าบ่รู้ว่าตัวเองมีอคติหรือมานะทิฐิที่มันซ่อนเร้นอยู่ใต้สำนึก มันบ่ทันฟูขึ้น ตอนแรกๆ อ่ะ ธรรมดา รู้จักกันดีนั่นนี่ แต่ว่าเวลาเขาถูกยกย่อง ดูเขา ดูเขา บ่ได้ กูอยู่บ่ได้ กูต้องเร่าร้อน กูต้องกังวล แต่ไม่รู้ตัวเองเร่าร้อนกังวล มีแต่เหตุผลว่าบ่แม่นดอก ผู้นั้นผู้นี้ไปพุ้นดีกว่า ผู้นั้นผู้นี้เฮ็ด เข้าใจบ่ล่ะ นั่นแหละ คนพวกนี้ก็ยึดติดอยู่ในนี่ อยู่ในโลกนั่นแหละ เพราะสิ่งทั้งหลายเหล่านี้เป็นสมบัติของโลก เจ้าจึงเกิดตามสมบัติของโลก เรียกว่าล่ะ เพราะเข้าใจบ่นี่ โลกิยสมบัติ โลกิยสมบัตินี่ บุคคลที่เอาสรรเสริญก็เอา นินทาก็เอา นั่นแหละ ถ้าเอาสรรเสริญและนินทาบ่อยากได้ มันก็เอาคือเก่า นั่นบ่ล่ะ มันบ่พอใจดอก บ่พอใจผู้ใดมานินทาเจ้าของในคนเนาะ แต่ว่าแท็กซี่ มึงพอใจบ่ มึงบ่พอใจเด้ว่าคนสิมานินทาเนาะ แต่ว่าสิ่งใดที่ไม่ใช่ความจริง กูพอใจ อยากบ่ล่ะ กูอยากให้ว่าหลายๆ เพราะหยัง นั่นคือกำลังของเรา เข้าใจบ่ล่ะ ยิ่งตำหนิ ยิ่งกล่าวตู่ ยิ่งใส่ร้าย ยิ่งนินทา ยิ่งขัดขวาง นั่นแหละยาบำรุงกำลังใจของเฮา อยากบ่ เฮาเป็นแนวนั้นเด้บาดนี้ ทุกคนเข้าใจบ่เด้อ หรือเพิ่นเว้าสมบัติสำนวนหยังเพิ่น มารไม่มีบารมีไม่เกิด แม่นบ่ เฮาเว้าตามนี้ พ่อใหญ่บัวเอา นั่นแหละหินลับปัญญานี่ แม่นบ่ล่ะ ถ้าไม่มีปัญหาก็ไม่มีปัญญาแก้หาทางออก แม่นบ่ คนเฮาถ้าบ่มีปัญหาก็บ่มีปัญญาเด้ คนเฮาถ้าบ่ถูกรังแกข่มเหงก็ไม่คิดจะสู้ แม่นบ่ล่ะ นั่นแหละ เป็นจั่งซั้น จึงมาสรุปรวมเอาตามคำอีพ่อใหญ่บัว พ่อใหญ่บัวนี่ พ่อใหญ่บัวบ้านตาดเด้ หลวงตาบัว เฮาเอิ้นแนวนั้น เป็นจั่งซั้น ทุกอย่างเป็นหินลับปัญญา ถ้าไม่มีปัญหาก็ไม่มีปัญญาเกิดขึ้นได้ ถ้าไม่ถูกรังแกข่มเหงก็ไม่คิดจะสู้ แม่นบ่ล่ะ ถ้าไม่สู้ก็ไม่รู้เรี่ยวแรงเจ้าของเองอีก ว่าเจ้าของแข็งแกร่งหรือบ่แข็งแกร่งอีก แม่นบ่ แต่ว่าการต่อสู้ของเฮาคือไม่ได้ถือเอาความแพ้และความชนะ แต่ดูจิตตัวเอง คนเฮาถ้าถือเอาความแพ้เด้ ผูกจิตอาฆาต แม่นบ่ ถ้าถือเอาความชนะเด้ มีมานะทิฐิเกิดขึ้น แม่นบ่ซั่น ยกตนข่มไปเลย ข่มไปเลย อวดไปเลย อ้างไปเลยว่าเจ้าของเก่งเนาะ นั่นแหละ ว่าให้แต่ละคนนำไปคิดเอาเด้อ คนเฮาย้องคนอื่นบ่ได้นั่นน่ะ คนผู้นั้นจมอยู่ใต้กลางโลก รู้สิใต้เลยไปอีกนะ มันสิหนัก คนพวกนี้ หนักใจ บ่เบาใจ กังวลเร่าร้อน คันผู้ใดเว้ามาสืบซื่อผู้นี้ ผู้กูอิจฉานี่ ผู้กูรับบ่ได้ว่าถูกยกย่องว่าเป็นคนดีนี่ บ่ได้ พวกนี้ดิ้นทันที แล้วก็สิหาหมู่พวกมาเป็นพวกของเอง แบกไว้ พวกนี้ กิเลส 1,500 ตัณหา 108 อยู่นำผู้เดียวนั่นแหละ เที่ยวเกิดเที่ยวตายอยู่ เป็นซั่น นั่นแหละ ว้าย มันหายากจั่งใด คนที่จะสรรเสริญคนอื่นได้นั่นน่ะ หายากยิ่งนัก แม่นบ่ล่ะ แต่อะไรที่ทำได้ง่าย นินทาเนาะ แม่นบ่ซั่น สิ่งที่ทำได้ง่ายคือคำนินทา จั่งซั้นก็ จริงๆ ทำได้ง่าย สิ่งที่มาถูกนินทาแล้ว มันสิซ้อนกันไปอีก โยนความผิด เห็นบ่ ง่ายกว่านินทาเขา ถ้าเกิดว่าเขาไล่จับมาแล้วก็โยนความผิด โยนไปหาไผบัดนี้ คนนั้นเว้า คนนี้เว้า เขาว่า แม่นบ่ล่ะ จั่งซั้นล่ะ นั่นแหละคือพวกสัตว์โลก สัตว์โลก พวกที่มีสมบัติเต็มโลก เอา เกิดกินเอา เกิดรับเอาตั๊ว บ่ได้อยากเป็นหยังในโลกก็ดีเนาะ บ่แท็กซี่ มึงเอาอยู่บ่ นั่นแหละ